안녕하세요. 오늘은 제가 산리오 피규어 휴지 부드럽고 말랑하고 귀여운 산리오 말랑이를 한번 만들어봤어요. 제가 폼폼푸름이랑 모로를 만들었는데요. 제가 만드는 법을 알려줄 거예요. 자, 재료는 가위, 테이프, 솜, 볼펜이랑 네임펜, 그리고 휴지, 그리고 종이 꾸미기 해야 돼. 그리고 일단 먼저 휴지를 3장 아니면 2장을 할 건데요. 자, 이 안에 일단 솜을 넣어요. 이번엔 좀 작게 해볼까? 이만큼? 이 정도는 되나? 네, 이 정도 하면 돼요. 여기에 이렇게 감싸서 이렇게 나오게 해주세요. 오케이. 알겠어. 한 번 더 이렇게 그 코팅된 것처럼 좀 두껍게 해주고요. 자, 그리고 거기에 고무줄 넣을 거예요. 고무줄도 재료예요. 고무줄 한 마리. 자, 고무줄로 묶고 또 묶고 한 2-3번 묶으면 좋아요. 자, 좀 작아졌네요. 시험으로보다도 작죠? 자, 그리고 여기에 눈, 코, 입을 그거예요. 뭘 하지 여기? 포착코 할까요? 자, 이렇게 볼터치까지 해줬어요. 자, 이제 잠깐만 멈출게요. 귀랑 그 머리카락. 자, 이렇게 귀를 빨리 끊길 것 같아요. 빨리 털고 머리카락 잘 잘라줍니다. 보여줘야지 잘랐는 거는. 자, 여기 귀랑 털. 자, 가위가 필요합니다. 빨리 자를게요. 와! 이게 우리가 지금 아빠가 편집할 건데 우리가 지금 자꾸만 카메라가 꺼져요. 신경질이 나요. 자, 일단 귀를 뒤로 저기 지금 급해요. 오빠 진짜 하니까. 천천히 해, 다친다. 먹지다. 이거를 일단 이렇게 해서 이렇게 귀에 이렇게 붙이고요. 됐다. 지금 이 틈새를. 이거 테이프는 이렇게 꾹 눌려서 하면 자동으로 잘려요. 더 잘라야 돼. 자, 이거 자른 테이프 같고, 근데 이 테이프가 너무 마음에 들어요. 자, 이렇게 그 귀들은 다 붙였고요. 뭐 어때? 자, 이거 털은 잘 못 자르겠어서. 자, 그리고 이거는 이렇게 이거 왔다 갔다 하면서 잘리는데요. 여기에는 칼이 안에 있어서 안전해요. 제가 이렇게 해서 꾹 눌러서 해도 되고, 이렇게 해서 제가 그냥 이거를 빠르게 이렇게 스윗 하면 해도 돼요. 자, 일단 머리카락을 만들었는데요. 일단 빠르게 줄게요. 이거 너무 작아. 자, 이렇게 해볼게요. 빠방. 그리고 가위로 이 뒤에를 좀 잘라요. 길잖아요. 됐다. 급하게 만든 걸 잘은 안 만들어졌지만 포착코 스키지도 완성. 3명의 친구들. 따다다다다다. 자, 오늘은 산리오 스키시 만들기를 해봤어요. 다음 시간에는 캐로캐로랑 쿠룸이랑 마이멜로디도 한번 만들어 볼 거예요. 안녕.